কাউয়ার মুখো সু বুলি হুনলে মাথাত রক্ত। এর মতো বেঈমান ই জগতো মানুষ নাই। আইজ 14 রমজান অই গেল, ইফতারি এক জারা পাঠাই। চুপ! আমার ফুড়ি যদি জামাই বাড়িত না আইবো, তাইলে খবর আছে। দাখানটা লইয়াও চাই। ভাই, বেতন পাইলিছি। টেকা না পাঠাইলে অইবো, মামা আমার লন্ডন। মামায় কিতা টেকা উকা দিবা নি? মামায় টেকা দিবা না নি? আর নাইলে তো 20-30 হাজার টেকা দিবা ইদার লাগি। যেগুন বেতন পাইছো, তেগুন খরচ করিলাস না নি, আয় একটু রং তামশা করিলাই। না রে বা, আব্বু সবতা কইয়া মামারে লন্ডনি বানাইছইন। অন দি কিচ্ছু করতাম পারি নি। আমার কুয়ানির ইচ্ছা নাই। তুই তো রে বা তোর মা বাবার আদর্শ সন্তান। দেখ, তুই আর আমি সিলেটি, আর কেউ নাই। আর টেকা গুনতা কষ্ট করিয়া রুজি কররাম, টেকা গুনতা খরচ করিস না, টেকা গুনতা একটা কামো লাগে। ওই বে, আমি তো ভালোই চলি, টেকা তো বাড়িত পাঠাই। মাঝে মধ্যে ফুর্তি ফার্তা না করলে চলে কিলা? টেকা বিকাশে পাঠাই দিছি, আব্বুরে একটা ফোন দিলাই। দে তাড়াতাড়ি দে, লেট করস কিতা? তুই ফোন কর, আমার একটু কাজ আছে, আমি যাই। ফোন দের কে, দেখো চাই। করো। আম্মু, ফোনটা আব্বুর কাছে দাও। প্রায় ফোন। আও এখন। হ্যালো, কিতারে পুত? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আব্বু, টেকা 5000 পাঠাইয়া দিছি বিকাশে, অগুন গিয়া আইন্নো। আচ্ছা রে পুত, আনমুনে। অত টেকা পাইলায় কই বা? আব্বু, আম্মু এদিন কইছলা আফার বাড়ি ইস্তারি দিছে না, তো আমি ওভার টাইম করছি, কইরা টেকা দিছি, আফার বাড়ি ইস্তারি দিলাইও, আর ইদর বোনাস পাইমু, ইদর বেতন তো পাইমু, ওরাও টেকা দিয়া ইদর খরচ টরচ করে দিমু। আচ্ছা, এখন রাখিলাও। ফুয়ায় কিতা কইলো? ফুয়ায় টেকা 5000 পাঠাইছে তার বইনর বাড়িত ইফতারি দেওয়ার লাগি। আমার ভাইও টেকা কিছু পাঠাইয়া দিছে ইফতারির লাগি। বালা। আইজ দেখি কত দিছে, জিকা করলায় না। কিতা জিকা করতাম? হিদিন হে আমারে কি জাত অপমান করছে, এখন পর্যন্ত আমার শরীলো জ্বলের। বালা করছে, লন্ডন গেছে থাকিও তুমারে মাসে মাসে টেকা দিতেউ আছে। মাগনা দিত নি? তার লাগি আইজ আমি সকলতা বেচিয়া অইছি বেকার। আমার ফুরুত্তার রিজেকো কুড়াল মারছি। নিজে যে না কত টেকা খুয়াইলা, ইতার কুনু হিসাব নাই। আইজ রুমানর বাড়িত আমি ইফতার করি দিমু, তুমি বাড়িত ইফতার করি দিও। রুমানর বাড়ি ইফতার করিলিবায়, তা আগে কইলায় না কেনে? আমি অত কষ্ট করি অততা বানাইলাম। আগে কইতাম, মনো আছলো না। তুমি খালি আমার লগে ফেসাল তুকাইয়া থাকো। আমি কিতা ফেসাল করলাম? আমারে আগে কইলে তো অততা বানাইলাম না অনে। বানাইছো তে বইয়া বইয়া খাও, আর কাম কিতা তুমার? নয়া কাটলর দিন তো, সুবিধা অইতো। ভালোই এমনি, এর বাদেও মিঠা অইতো, খাইয়া দেখো। ওই, ভাই, শরম কান্দা দিও না। আমার ইফতার খাওয়াইতাম তোমরারে, আশা করছি। ইনশাআল্লাহ খাওয়াইতাম। মাতো ভাই, ভাই। যেটা বিয়া খাইছি, এই সময় দেখছি। ভালো। ওরে শরম করাম না। এটা ইফতারি ওর বাড়িতে না আওয়া দেওয়া, এটা ফরজ ফরজ না। তারপরেও ভাই, এটা সমাজ বলিয়া কথা। মাতিস না বেটা সমাজ, এটা সুন্নত না ফরজ না, বুললে মা সমাজ। এখন ইফতারি কিলা আইনা দে, আর যে দে, এ করতে পারে। তারপরও আইবো ইফতারি, খাওয়াই দিতাম তোমরা বলতো। আর মাথার কাম নাই রে বা, ইফতারির মাত, আইলা। ফুরিরে ফোন একটা দিয়া কও, তুমি যাইবায়। ইতা আমি কইতাম পারতাম না, তুমি তুমার কও। যাক আছে। হ্যালো। হ্যালো। আম্মা নি? ওই বেটি, কিতা করে? দামান্দে কিতা করা? ওই ভালা আছি, তাইনও ভালা আছইন। দামান কই? তাইন তানর বন্ধুর বাড়ি গেছইন, আইজ বুঝি তান বন্ধুর আম কাটলি আইছে। দামান বাড়িত আইলে কইও, 21 রমজানো তুমার বাপে ইফতারি আর আম কাটলি একই লগে লইয়া যাইবা। মানুষ উনুষ আনতা নায়, তুমার বেটারে কইও কুনতা ব্যবস্থা করতা না। আচ্ছা, কইমুনে, রাখি দিলাম। আচ্ছা গো মাই, রাখিলা। দেখছো নি, আল্লায় দিলে ফরাত আলী কুনু বায়দি আটকইন না, চাইরো বায়দি উবায়। অত গৌরব না, টেকা দিলে আমার ফুয়ায় দিছে আর ভাইয়ে দিছে। ফুয়াগু জন্মাইলাম আমি, আর ভাই বানাইলাম লন্ডনি, আর অন্তু বুঝুন ফরাত আলীর কুন্তা নাই, নানি? কি গৌরব দেখো। কারক দা নাম কইলে আর কেউ হইলে সালাম করবো। বাড়ি থাকি ফোন আইছিল, 21 রমজানো আব্বু ইফতারি আর আম কাটলি একলগে লইয়া আইবা। দিমু না নাকে মুখে থাপ্পড়। তে কিতা আমার লগে ফাইজলামি করের না কিতা? ফাইজলামি কিতা? খালি ইফতারি খাইতা আছলায়, লগে আম কাটলিও আর। তোমার বংশে কেউ মানুষরে খাওয়াইছিল নি? এরে হুনো, বংশ তুলে কিছু কইবায় না কইলাম, সাবধান করি দিলাম। কইছি, কইমু আরো। আমারে কে কিতা করতো? অত পাওয়ার দিছইন নি আল্লায় তোমারে? আমার আব্বুরে এখনো তুমি চিনছো না। যে তিকন মানুষ, যেখান কইবা ইখান ফুরাইয়া লগ ছাড়বা। কইছলাম আমারে লন্ডন দিতা, লন্ডন দিয়াও লগ ছাড়ছইন। অইছে, আর ধাপ্পা দেওয়া লাগতো নায়। ধাপ্পা নায়, যেটা বাস্তব ওটা কইলাম। কি জাতর লন্ডনি মামা আর কি জাত আমার হউর, ইতা বুঝ আছে আমার। আচ্ছা, 21 রমজানো আব্বু আউকা। তাইন আইয়া কিতা করতা? তোমারে কে কিতা করতো? হিদিন দেখলাম না নি রুমানে খাওয়াইয়া তো মুখর খাল নিল গিয়া। কিচ্ছু করতে পারলায় নায়। খালি যে বেটাগিরি আছে, ঘরো আছে, ঘরর বউর লগে করতে পারবা, আর কেউর লগে কিচ্ছু করতে নায়। অইছে, অত পেচাল পাড়িও না।